공연을 시작하도록 하겠습니다. 와! 지금 저는 사회를 맡은 김그린입니다. 오늘 저희 반 반장인 인찬 오빠가 원래 MC를 맡기로 했었는데 갑자기 야근이 잡히게 돼가지고 제가 대신 맡게 되었고요. 오늘은 6명의 멤버들이 지금 무대를 열심히 준비 중입니다. 기대해주세요. 댓글창 한번 확인해 볼게요. 인찬 오빠 왔나요? 왔네. 구티스쿨 열정조사 구쌤의 학교 이야기 분이 거의 채팅방 점유율 50% 같은데요. 소리가 안 나온다고 하시는데 이제 나온다고 하시네요. 인찬이 오빠가 함께하지 못해 죄송하다고. 그러면 다음 주에 맛있는 거 사오세요. 정든이도 들어오셨고요. 김하은, 저희 목요반에 신입분 하은이 언니도 들어와 있네요. 박건웅 님도 들어오셨습니다. 안녕하세요. 아직 5분밖에 안 들어왔습니다. 그러면 오늘 첫 번째 순서인 으뜸 오빠의 곡이 지금 준비되어 있는데요. 제목은 공인헤드의 밤이고 가수는 페이퍼컷 프로젝트라고 하네요. 이분이 무대 체질이 아니어가지고 약간 실수할 수도 있으니까 여러분들 응원의 박수 부탁드립니다. 손이 자꾸 넘어가는 날 뭐라 말아요. 이럴 거 너 등을 돌리고 자면 안 될까요? 둥근질해 널 안고 싶어. 촛불을 왜 켰어? 향기 때문에 이상해. 바닥에서 왜 또 못 자게 해. 날 시험에 들게 꿈틀꿈틀해. 널 갖고 싶어. 고문하는 것도 아니고 만지려면 기겁은 하고 잠은 안 자면 알뜰어지게 보는 거 왜인가요? 이게 재밌나요? 난 미칠 것 같아. 촛불을 왜 켰어? 향기 때문에 촛불을 왜 켰어? 향기 때문에 이상해. 바닥에선 왜 또 못 자게 해. 날 시험에 들게 꿈틀꿈틀해. 널 갖고 싶어. 고문하는 것도 아니고 만지려면 기겁은 하고 잠은 안 자면 알뜰어지게 보는 거 왜인가요? 이게 재밌나요? 난 미칠 것 같아.
으뜸 오빠 공연 잘 들었습니다. 네, 안녕하세요. 일단 댓글창 한번 확인해 볼게요. 잠시만요. 나온다. 정든이님께서 윗뜨님이 저분이시군요. 아주 다른 반에 소문이 자자하나봐요. 그건 모르겠어요. 어떻게 아시나요? 뭘로 소문이 자자한지 궁금하네요. 소리가 깔끔하다고 뷰티스쿨님께서 소리 진단도 해주셨고요. 목소리도 클린하다고 해주셨네요. MC분 소 큐트 하시네요. 어딨어요? 맨 밑에. 밑에, 그 나중에 읽을게요. 박건웅님께서 낯익은 주사기라는데 주사기가 무슨 말이지? 낯익은 주사기 잘 쓰고 있습니다. 너무 뷰티스쿨님께서 너무 감미로워서 지금 집에 걸어가는 길인데 걸어가면서 잠들 것 같다고 이렇게 아주 칭찬을 해주셨어요. 오정수님께서 봉하 인사 늦게 들어오셨네요. 노래는 들으셨나요? 다 읽으실 거 아니죠? MC님 피처링 하시는 줄 알았는데 아니라고. 왜 앉아 계신 거예요? 박아름님께서 MC가 저 소 큐트 하시다고. 쉐이커 흔들었는데요. 못 보셨나요? 마지막에 가장 중요한 박아름님께서 MC분이 소 큐트 하시다고 해주셨습니다. 감사합니다, 박아름님. 그러면 간단한 질문 몇 개 진행해 보도록 할게요. 이 곡을 선택하게 된 이유가 무엇인가요? 대학교 때 동아리방에 갔는데 누가 이 노래를 치더라고요. 근데 이제 그게 너무 멋있어가지고 언젠가는 기타를 치면 꼭 해보고 싶다라고 생각을 했습니다. 그 언젠가가 오늘이었군요. 공기와 함께라서 행복합니다. 본인의 오늘 무대를 별점 5개가 만점이라면 몇 개 정도 주시겠어요? 2개 정도 주고 싶습니다. 왜 2개밖에 왜 못 주시나요? 너무 많이 틀려가지고 그렇습니다. 무대 체질이 아니라서 그래요. 어쩔 수 네. 없습니다. 제목이 봉인 해제의 밤인데 혹시 본인이 봉인 해제하고 싶은 것이 있다면 무엇이 있을까요? 무대 공포증을 봉인 해제하고 싶습니다. 무대 공포증을. 7월달 다음 달 곡은 혹시 어떤 거를 계획하고 계세요? 다음 달에는 권나무라는 분의 튀김 우동이라는 노래를 열심히 해보겠습니다. 튀김 우동이요? 네. 제목이 참 특이한데 혹시 제목에 어떤 의미가 있는지 말씀해 주실 수 있어요? 이제 남자랑 여자가 같이 있는데 이제 여자가 남자한테 헤어지자고 한 거죠. 그래서 남자는 튀김 우동이 다 이길 때까지만 같이 있어 달라라고 하는 노래입니다. 약간 로맨틱한 노래네요. 그러면 구구절절. 다음 7월달에 튀김 우동을 연주하실 때는 꼭 그 무대 공포증을 봉인 해제 하셔가지고 별점 5점짜리의 무대를 올릴 수 있도록 응원하겠습니다. 네, 열심히 하겠습니다. 네, 수고하셨습니다. 다음 곡은 그린님이 준비해주신 좋은 사람 있으면 소개시켜주세요. 소개시켜줘라는 곡입니다. 한번 열심히 해볼게요. 여러분, 오늘 제가 MC도 보고 이것도 해야 되니까 약간 실수가 좀 많을 수 있습니다. 하지만 그냥 해볼게요. 하나, 셋, 둘, 시작. 좋은 사람이 있으면 소개시켜줘. 때로는 물처럼 때로는 불처럼 진심으로 나만을 사랑할 수 있는 성실하고 성숙한 사람이라면
즐겁게 위로받고 싶어 혼자임에 늦었던 내 모든 걸 숨이고 온 사람 품에 맡긴 채 외로움을 잊을 수 있다면 좋은 사람이 있으면 소개시켜줘 만난 그 자체에 연연하기보다 한 번은 만나더라도 그때 분위기에 최선을 다하려는 사람이라면 좋겠어 나에겐 아픈 상처가 있는데 과거가 없는 사람은 부담스러워 한 번쯤은 시련을 울었었던 누리고 온 사람 품에 안겨서 뜨겁게 위로받고 싶어 혼자임에 늦었던 내 모든 걸 손이고 온 사람 품에 맡긴 채 외로움을 잊을 수 있다면 축하해요. 어때요? 끝낸 소감이? 사실 이번 곡을 아파가지고 변명 좀 할게요. 연습을 많이 못해가지고 조금 아쉽더라고요. 근데 뭐 어쩔 수 없죠. 제가 연습 못한 거니까 다음 달 곡은 좀 더 열심히 해보려고요. 되게 약간 할 말을 잃었어요. 준비된 멘트 약간 할 말을 잃었어요. 왜냐면 제가 많이 연습 못했거든요. 아니에요. 다음 혹시 댓글? 그린 목소리 진짜 예쁘대요. 아니, 박건욱님이 목소리 진짜 예쁘대요. 맞아요. 감사합니다. 가을초 이분은 누구세요? 그때 참치를 제공해 주시는 참치. 매튜. 안녕하세요. 팬이 많아요, 그린 양. 다음 노래 혹시 말했나요? 다음 달 곡은 고민 중인데 봄 빨간 사춘기에 나만 봄을 하고 싶은데 지금 봄이 다 가가지고 고민 중입니다. 괜찮나요? 열렬하는 건들. 나만 봄 생각 중이에요. 그린 양 그래요. 이 정도로 인터뷰 마쳐도 될까요? 네. 와. 다음 곡 다음 곡 누구죠? 민지. 그 다음 곡은 민지 언니의 폴킴이 부른 모든 날 모든 순간이라는 곡인데 이 곡은 저희 언니 결혼식 축가로 이용된 곡이어가지고 제가 아주 좋아하는 곡이에요. 언니 잘 연주해주세요. 네가 없이 웃을 수 있을까 생각만 해도 눈물이 나
잘 들으셨죠? 민지 언니 역대급 무대가 아닌가 그런 생각이 드네요. 너무 잘 들었고, 혹시 이 노래를 선택한 이유가 따로 있나요, 언니? 제가 풀킴 엄청 좋아해요. 저도요. 최애곡이 무엇인가요? 최애곡이 혹시? 초록빛? 역시. 우울할 때 매일 들어요. 초록빛 너무 좋죠. 저도 초록빛 좋아하는데 커피 한잔 할게요. 그것도 너무 좋아요. 라는 곡 진짜 너무 좋고 거의 다 띵곡이죠 뭐. 남성 때는 너무 멋있다. 알겠습니다. 자, 그냥 이쯤에서 한번 채팅방 확인해 보도록 하겠습니다. 벌써 13분이나 들어오셨네요. 안녕하세요. 네. 제가 다 일일이 읽어주지는 못하지만 참 감사한 마음을 가지고 있답니다. 바로 축가 알바 뛰셔. 바로 축가 알바 뛰셔도 될 것 같아요, 언니. 여기 빨리 결혼하는 사람이 나왔으면 좋겠어요. 주변에서? 아, 이 중에서요? 좀 어려울 것 같은데. 나무 상자 때리는 분 멋있다. 이 나무 상자처럼 보이지만 이게 그래도 꽤 비싸 보여요. 가까이서 보면. 나무 상자 때리는 분이랑 무슨 관계냐는 질문이 왔는데 혹시 서로 조금 꺼리는? 그래 보이더라고요. 나무 상자가 멋있대요. 나무 상자 때리는 분 말고 상자가 멋있다는 걸로 해석해볼게요. 자, 그러면은 언니 혹시 언니에게 최근에 있었던 모든 순간이 될 만한 그런 가장 좋았던 순간이 있나요? 월급 들어온 날? 인정. 17일 다들 조사분들 공감하실 텐데 17일 아침 너무 행복하죠? 자, 그러면은 다음 달에는 어떤 곡을 할 계획인가요? 혹시 정하는 게 있나요? 생각한 게? 아직 미정이에요? 같이 볼빨간 사춘기 해, 언니. 별 보러 갈래. 한번 고민해보세요. 자, 그러면 우리 오늘 수고해준 우리 민지 언니한테 마지막 박수로 언니 들어가 주시면 될 것 같습니다. 수고했어요. 자, 다음 순서는 우리 2주 만에 처음 코로나 때문에 2주 동안 정말 좀 보고 싶었던 보라 언니가 네, 팝송을 준비해줬어요. 팝송. 제목이 스탠바이 미고요. 가수는 벤 기킹이라는 가수께서 불러주셨습니다. 보라 언니가 2주 동안 본기를 나오지 못했는데도 정말 열심히 집에서 연습을 해왔으니까 여러분 그 노력을 우리 생각하면서 잘 들어주시기 바랍니다. 다시 할게요. 시작할게요. When the night has come, the land is dark, and the moon is the only light we see. No, I won't be afraid. Oh, I won't be afraid. Just alone, and just stand by me. And darling, stand by me. Oh, stand by me. Oh, stand by me. I won't cry, no, I won't cry. Tears, just alone, and just stand
한번 확인해 볼게요. 시작해보라. 예? 가을주님께서 시작해보라라고 맨 처음 시작할 때 드립을 쳐주셨네요. 나무 찌는 구티스쿨님께서 이거 되게 좋아하는 팝송이라고 하시네요. 저는 이거 모르는 곡이었는데 들어보니까 되게 어디서 많이 들어본 그런 익숙한 곡이더라고요. 노래 되게 좋은 것 같아요. 감사합니다. 그리고 2주 동안 안 나오시고도 이 정도면은 거의 천재한 기타리스트라고. 누구 어떤 구티스쿨. 감사합니다. 저를 여기로 인도하신 분이죠. 네, 저희를 인도하신 목요반에 세 분을 인도하신 구티스쿨님 감사드리고요. 잔잔하니 커피가 생각나는 목소리라고. 커피 좋아해요. 감사합니다. 누구세요? 가을추님께서 이렇게 아니에요. 저는 목소리가 약간 높은 톤인데 언니가 저음이 되게 멋지게 들리는 것 같아요. 맞아요. 진짜 매력적이잖아요. 감사합니다. 이렇게 응원을. 사실 언니가 이거를 지난달에 원래 하려다가 공연을 못했잖아요. 맞아요. 그래서 결국 2달을 걸쳐서 이렇게 공연을 하게 됐는데 소감이 어때요? 사실 오늘 오게 될지 불투명했는데 너무 제가 좋아하는 곡이라서 꼭 하고 싶더라고요. 근데 약간 눈치가 보였어요. 너무 2주 동안 안 와서. 하지만 어쨌든 와서 이렇게 했다는 거에 의의를 두려고 합니다. 그러니까요. 와. 그러면 2주 동안 집에서 어떻게 지냈나요? 2주 어떻게 지냈냐고요? 무엇을 하면서? 무엇을 등교 계약을 준비하면서 그냥 방역업체 일원으로 살았던 것 같아요. 방역업체 일원으로? 방역업체 일원으로. 근데 안타까운 소식이 있어요, 여러분. 보라 언니가 이제 6월 달부터 같이 하기가 어려울 것 같다고 개인적인 일정으로 그렇게 오늘 통보를 해왔답니다. 언니 한마디 해주세요. 진짜 하고 싶은데 계속 만약에 등록했으면 또 못 오고 이럴 것 같아요. 그래서 집에서 연습 많이 할게요. 많이 하고 8월 달에 다시 조금 더 8월 달에 방학이니까 그때 돌아올게요. 방학은 해요. 네, 방학은 2주, 3주 정도. 2주 사실 없어질지도 모르지만 사실 불투명합니다. 아유, 너무 크네요. 아쉽지만 그래도 꼭 다시 언니가 시간이 될 때 봉기를 다시 찾아주시기를 바랄게요. 그래요. 그럴 거죠? 네, 약속. 약속. 오케이. 자, 그러면 보라 언니 무대 잘 보았고요. 다음에는 이제 우리 목요반에 신입 두 분이 계셔가지고 무대를 차례대로 볼 텐데 이분은 토요반에서 옮겨오신 분이세요. 그래서 아주 실력이 출중하답니다. 여러분 무대 한번 기대해보세요. 꽃이 언제 피는지 그딴 게 뭐가 중요한데 날씨가 언제 풀리는지 그딴 거 알면 뭐 할 건데 춥긴 춥다고 붙어있고 더우면 덥다고 니네 진짜 이상해 너의 달콤한 남친은 사실 PC방을 더 가고 싶어 아직 나 피곤하대 봄이 그렇게도 좋냐 멍청이들아 벚꽃이 그렇게도 예쁘디 바보들아 결국 꽃잎은 떨어지지 니네도 떨어져라 몽땅 망해라 망해라
아닌가? 더우면 더워서 인생은 불공평해. 너의 완벽한 연애는 아직 웃고 있지만 너도 차일 거야 겁나 지독하게. 또 좋냐 멍청이들아. 벚꽃이 그렇게도 예쁘디 바보들아. 결국 꽃잎은 떨어지지 니네도 떨어져라 몽땅. 손잡지 마 발짱 끼지 마 끌어안지 마 제발 아무것도 하지 좀마. 설레지 마 심쿵하지 마 행복하지 마 내 눈에 띄지 마. 봄이 그렇게도 좋냐 멍청이들아. 벚꽃이 그렇게도 예쁘디 바보들아. 결국 꽃잎은 떨어지지 니네도 떨어져라 몽땅. 망해라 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 망해라. 망했다. 그 나무상 선생님 소개해달라고 해가지고 소개하고 가세요. 네, 소개해주세요. 예, 안녕하세요. 유리상자 아닌 나무상자입니다. 감사합니다. 저런 거 어디서 나와? 자, 봄이 좋냐 유림 언니의 첫 목요반에서의 연주곡 잘 들었습니다. 언니, 이 곡을 선택하신 이유가 특별한 사연이 있다고 들었는데 혹시 무엇이었나요? 이렇게 본계 다니던 누군가가 이거를 연주하고 남친 생겼다는 얘기를 듣고 냉큼 언니 요새 많이 외로우신가요? 네. 공개 구원 한번 갈까요? 구원이요? 구원이요? 누구한테요? 공개적으로. 네. 장난이고 언니의 이상형 한번 듣고 싶네요. 궁금한. 옛날엔 약간 뚜렷한 이상형이 없었는데 약간 말을 좀 다정하게 예쁘게 하는 남자들이 좋더라고. 없네. 없어. 그러니까. 그치. 그렇네요. 됐다. 자, 메시지 그 채팅창 한번 확인해 볼게요. 구티스쿨님께서 나무상자님 소개해달라고 하셔가지고 제가 방금 부탁드렸었고요. 박아름님께서 언니를 크게 부르는데 혹시 아시는 분인가요? 완전 사랑하는 동생이죠. 사랑하는 동생이라고 두 분의 우정 응원합니다. 저기요, 영원 중. 가을주님께서 혹시 유리 아파트에 사시냐고. 맞으세요? 한번 만나서 얘기 좀 해봐야 될 것 같아, 그분은. 왜요? 아닌가요? 네? 좀 드립대리죠. 이거 아니에요? 네, 넘길게요. 그 다음에 오정수님께서 모두 다 망해라. 그래, 망해라. 다 망해라. 가을치님께서는 망했다. 다들 망했다. 몸이 그렇게도 좋냐. 다들 외치고 계시네요. 여러분들도 한번 이 곡을 쳐보세요. 그러면 생길지도 모릅니다. 망함을 느낄 수 있어, 이 곡을 치면은. 언니도 고양이나 키우려고. 박아름님께서 추천해주세요. 네, 감사합니다. 덕담 좋네요. 가을주님께서 딸기 초콜릿 스무디에 사탕 드실래요? 라고 했는데 이건 어떡하죠? 아니요, 저 3개월 동안 설탕 못 먹어서 안 먹을래요. 안 먹는다고 하십니다. 네, 지금까지 채팅창 이렇게 봤고요. 안 끝났어요? 언니, 그 다음 달 혹시 어떤 곡 하고 싶으신지 궁금한데요? 제가 사랑하는 프롬님의 찡이라는 곡을 해볼까 생각 중입니다. 네. 프롬님의 찡. 네. 무슨 가사 제목이 왜 찡인가요? 가사에 대해 생각을 안 해봤는데. 안 해봤어요? 좀 마음이 찡한 곡이 아닐까요? 예상. 네. 어떤 곡일지 참 궁금하네요. 저도 궁금하네요. 자, 그러면은 유리 언니 정말 좋은 연주 감사드리고요. 감사합니다. 우리 이제 마지막 순간이 왔습니다. 이번 곡은 마지막 데미를 장식할 하은 언니의 곡인데요. 언니가 신입으로 처음 오셨는데도 불구하고 굉장히 준비를 많이 해서 아주 멋진 공연이 될 것 같아요.
그러니까 여러분도 기대해 주시고요. 하은 언니가 연주합니다. 자우림의 25, 21. 바람에 날려 꽃이 지는 계절엔 아직도 나의 손을 잡은 듯 그런 듯해 그때는 아직 꽃이 아름다운 걸 지금처럼 사무치게 알지 못했어 너의 향기가 바람에 실려오네 영원할 줄 알았던 25, 21 그날의 바람에서 좌절했었지 아직도 나의 손에 잡힐 듯 그런 듯해 부서지는 햇살 속에 너와 내가 있어 가슴 시리도록 행복한 꿈을 꾸었지 그날의 노래가 바람에 실려오네 영원할 줄 알았던 25 너와 나 너의 목소리도 너의 눈동자도 애틋하던 너의 체온마저도 기억하면 할수록 멀어져 가는데 흩어지는 널 붙잡을 수 없어 바람에 날려 꽃이 지는 계절엔 아직도 너의 손을 잡은 듯 그런 듯해 그때는 아직 네가 아름다운 걸 지금처럼 사무치게 알지 못했어 너의 향기가 바람에 실려오네 영원할 줄 알았던 25, 21 언니, 어떻게 신입인데 이렇게 잘하는 거예요? 비법이 뭔가요? 아닙니다. 너무 잘 못해서 부끄럽습니다. 태어날 때 기타를 잡고 태어났다고. 아, 예. 혹시 기타 시작하신 지 얼마나 됐나요? 네. 1월부터 시작했습니다. 아, 이번 연도 1월이면은 네. 한 5개월? 5개월 정도 됐네요. 네. 오, 대단한 것 같아요, 언니. 감사합니다. 혹시 이제 저희 모교반에서 한 달 정도 시간을 같이 보냈는데 어땠는지 소감을 물어봐도 될까요? 네. 어땠나요? 참, 길게 나왔어요. 참 좋았습니다. 아, 너무 짧다. 어떻게 좋았나요? 무엇이 좋았나요? 안 좋았어. 너무 좋아. 모든 날, 모든 순간이 좋았다고. 넘어가 아, 예, 드릴게요. 감사합니다. 넘어가 드릴게요. 네. 그 제목이 25, 21예요. 하지만 언니는 내일 모레 35, 35. 갑자기 공격인가요? 장난이고요. 언제나 마음은 23세. 그렇죠. 마음은. 대답 받아주세요. 혹시, 네. 혹시 내가 다시 25으로 돌아간다.
하면은 꼭 하고 싶은 것이 있나요? 아니면 지금 25 친구들에게 해주고 싶은 말이라든지. 저 또래 애들한테. 없습니다. 네? 네, 이렇게 질문이 귀여운데. 25이 되면 되고 싶지 않습니다. 만약에 된다면. 아니, 안 되고 싶어요. 오케이. 그 많은 시험들을 다시 봐야 되기 때문에 이제 그냥 살고 싶습니다. 너무 힘들었어가지고 네, 다시는 돌아가고 지금 싶다. 행복합니다. 그러면 이때쯤에 이제 한번 채팅창을 확인해 볼게요. 그러시죠. 자, 인찬이 오빠가 지금 회사에서 열심히 들어주고 있다고 남겨줬고요. 감사합니다. 그 다음에 구티스쿨님께서 여기 왕초보반 맞아요? 다들 왜 이렇게 잘하시는 거냐고, 아니면 가르쳐주시는 분이 잘하는 건지 여쭤보시네요. 나무상자님이 뛰어나신 게 아닐까. 그쵸, 나무상자님이 너무 뛰어나셔가지고. 나무상자님 성함이 어떻게 되시죠? 혹시 아세요? 알죠? 아니, 아는데, 성함은 아는데, 성함은 알죠? 알아요. 예, 알아요. 넘어가겠습니다. 예, 네. 압니다. 네. 그 노래 신나다고 해주셨고, 유리머니의 18번이라고 하네요. 유리머니의 18번. 죄송합니다. 그리고 목소리가 약간 이소라삘 난다고도 말을 해주셨고요. 네. 그리고 연습을 얼마나 하시는지 이보라님께서 물어보시네요. 열심히 합니다. 시간 날 때마다? 시간 날 때. 하루에 몇 시간 정도 하시는 것 하루에 같아요? 몇 시? 하루에 일주일에. 그렇게 시간 일주일에요? 일주일에? 눈이 너무 무서워. 눈이 너무 무서워요. 진행자님 눈이 너무 무서워요. 네. 알고 말할게요. 열심히 하려고 노력하고 있습니다. 구티스쿨님께서는 25으로 돌아가면 비트코인을 사겠다고 하셨네요. 그리고 좋은 마지막으로 정준님께서 목요반 실력이 장난 아니라고 이렇게 말을 해주셨어요. 감사합니다. 저희가 처음에 시작할 때만 해도 그렇게 잘 하지는 못했던 것 같아요. 그쵸, 여러분? 아닌가요? 저만 그런 거요? 아무튼 그래도 한 4개월 하고 나니까는 좀 많은 발전이 있는 것 같습니다. 언니도 이제 시작했지만 이제 우리랑 더 오래 함께 할 수 있기를 바라면서 하연 언니 보내드리겠습니다. 그리고 또 왔어요? 이런 것도 읽어야 되잖아요. 벌처님께서 목요반에 미인이 많다고 해주셨네요. 역시 눈썰미가 좋으세요. 자, 우리 마지막 곡을 이제 나무상자님께서 나오셔가지고 준비된 곡을 해주실 거예요. 듣고 있는 거지? 그저 사랑받고 싶었을 뿐인데 외롭지 않고 싶었을 뿐인데 나에게 가득 빛만 줬어. 그저 나도 웃고 싶었을 뿐인데 나 울고 싶지 않았을 뿐인데 나에게 가득 빛만 줬어. 뭐라도 줘야지. 줄 수 있다면 주자. 조금은 억울해도 내가 더 아쉬우니까 잘해주면 나에게도 잘해줄 거라 생각했었는데 내가 바로 미친 놈이지. 사랑받고 싶었을 뿐인데 외롭지 않고 싶었을 뿐인데 넌 나에게 가득 빛만 줬어. 그저 나도 웃고 싶었을 뿐인데 나 울고 싶지 않았을 뿐인데 넌 나에게 가득 빛만 줬어. 그래도 널 사랑해. 제발 나에게 와요.
전국의 2,500만 남성들이여, 여자친구 만들어봤자 아무 소용없습니다. 그렇게 살지 마십시오. 조금은 억울해도 내가 더 좋아하니까 잘해주면 해준 만큼 부담될 거란 생각도 못하고 내가 바로 미친 놈이지. 그저 사랑받고 싶었을 뿐인데 외롭지 않고 싶었을 뿐인데 넌 나에게 가득 빚만 줬어. 그저 나도 웃고 싶었을 뿐인데 외롭지 않고 싶었을 뿐인데 넌 나에게 가득 빚만 줬어. 카드값은 주고 가야지. 결제일이 내일 모레야. 사랑받고 싶었을 뿐인데 외롭지 않고 싶었을 뿐인데 넌 나에게 가득 빚만 줬어. 그저 나도 웃고 싶었을 뿐인데 외롭지 않고 싶었을 뿐인데 넌 나에게 가득 빚만 줬어. 그래도 널 사랑해. 제발 나에게 와요. 그래도 널 예, 감사합니다. 예. 아무도 집중해주지 않는 이 고독한. 예, 박수 치면서 이렇게 숟가락으로 먹고 있더라고요. 예, 먹어도 돼요, 드세요. 저희 지금 화면을 보여드리지는 못하지만 저쪽 편에서 지금 곱창 파티가 열려가지고 아마 이런 말을 하는 것 같아요. 자, 나무상자님께서 그 국민호구라는 노래를 불러주셨는데 이거 누구 노래예요? 가수? 이번에 그 작년에 데뷔한 그 슈퍼 뮤지션 장영우라고. 네. 아, 그러시구나. 네. 아주 노래가 정말 좋네요. 한번 채팅방도 가볼게요, 여러분. 아주 한번 채팅방이 검색해서 들어보세요. 되게 좋아요. 하더라고요. 여러분 한번 꼭 검색해서 들어주세요. 목요반 분위기 너무 좋다고 박아르님께서 말씀해주셨어요. 감사합니다. 올해요. 놀러오라고 유림언니가 등록하라고 유림언니가 지금 홍보 중이에요. 그리고 향기 기타 버전 가능하십니까? 아니요. 그건 안 된다고 하시네요. 예, 다음 달. 네, 다음 달에 아직 기타를 다 안 보여주시겠다고. 짜서 지금 그리고 1절까지밖에 아직 안 짰어요. 다들 전국의 2,500만 남성 그거에 폭발적인 반응을 주셨고요. 네. 그렇게 살지 마십시오는 뭐냐고 박아름님께서 물어보셨고 저처럼 살지 말라는 거였어요. 네. 걸천님께서 여자친구 갖고 싶다고 하시네요. 이거 저기 국민호구 노래 듣고 다운 받으시면 여자친구 생기고 수능에 만점이 받으며 직장에 취직이 되고 여자친구 생길 겁니다. 네, 아멘. 예, 아멘. 그다음 다들 앵콜 외치고 난리 났고요. 우유빛깔 장영호 외치고 난리가 났어요 지금. 그 사연이 하나 있네요. 감사합니다. 네, 사연이요? 티프님께서 애 키우느라고 이제 6월부터는 방송도 못 들어올 것 같다고. 방송도 못 들어온다고. 방송을 좀 들어올 수 있을 것 같은데 애 키우면서. 애 보면서 방송도 보고 눈이 두 개인데 애도 보고 방송도 보고 할 수 있는데. 목요반 분들 너무 분위기 좋고 재밌어서 다 흐뭇하다고. 작년에는 목요반 하루하루 안 망하기를 바라는 단이었다고.
그러면서 오래오래 즐겁게 기타 치시고 재밌는 인생 살라고 말씀해 주셨습니다. 예, 감사합니다. 감사합니다. 부티스쿨님께서도 오래오래 재밌는 인생 사세요. 화면이 멈췄네. 근데 키용님께서 소린 나가요. 사랑하다고. 다들 앵콜을 외치는데 앵콜 가능한가요 혹시? 예, 쌉 가능한데. 앵콜 쌉 가능? 근데 화면이 멈췄어요. 소리만 나갈 것 같은데. 예. 앵콜은 가능한데 아마 화면이 멈춰가지고 소리만 나간다고 합니다. 여러분 mp3로 들어주세요. 그러면 저 마지막 곡 전에 마무리 인사하고 저는 그냥 곱창만 먹으러 가볼게요. 제가 오늘 초보 MC를 맡게 되었는데 인찬이 오빠가 오늘 갑자기 못 오게 돼가지고 대신 제가 원래 긴장을 하면은 말이 빨라지거든요. 긴장했구나. 그래서 여러분들이 아마 말이 빨라가지고 못 알아두셨을 수도 있어요. 그렇지만 다음에 혹시 MC를 맡게 되면은 좀 더 천천히 또박또박 말해보도록 하겠습니다. 오늘 신청해주신 15분들 행복하세요. 저 노래 해야 되나요? 예. 여기 있는 악보를 참고해서 그 곡을 하겠습니다. 이야. 여기 악보에는 노래가 없네요. 자, 일단 악보 한 번만 제공해 주실 분 있나요? 좀 내가 알만한 노래가 있을 법한 걸로. 예, 그거 하죠. 아무거나 하죠. 자, 마지막 곡으로 바람이 불어오는 곳? 네, 바람이 불어오도록 하겠습니다. 요즘 너 말이 할까? 바람이 불어오는 곳 하겠습니다. 바람이 불어오는 곳 그곳으로 가네 그대의 머릿결 같은 나무 아래로 덜컹이는 기차에 기대어 너에게 편지를 쓴다 꿈에 보았던 그 길에 서 있네 설레임과 두려움으로 불안한 행복이지만 우리가 느끼며 바라본 하늘과 사람들 너의 목소리가 그리워도 뒤돌아볼 수는 없지 바람이 불어오는 곳 그곳으로 가네 바람이 불어오는 곳 그곳으로 가네. 감사합니다. 여러분 안녕. 목요반이었어요.